মুসা আলাইহিস সালামর এক উম্মত তান কাছে গিয়া ফরিয়াদ আরম্ভ করলো, "হুজুর, আমার লাগি দোয়া করউক্কা, আমার একটা পালিত মুরগা আছে, আর একটা কুত্তা আছে, আমার পালা কুত্তা আর মুরগার মাতখানাইন আমি হিকিলাইতাম।" তারা প্রায় সময় দেখি মুরগায় গো গো করে আর কুত্তায় ক ক করে। অউ কিতা এগিয়ে আরেকগুরে কইন বুঝ পাই না। আমার দুইওটার লাগি বড় মায়া, কুকুর আর মুরগার আবার আপনার ভাষাটা বুঝার ক্ষমতা আমারে আল্লায় দিতা। আচ্ছা, হযরত মুসা আলাইহিস সালামে ফরমাইলা, "ইখান চাইস না।" হাকিমর হেকমত আছে, জন্তুর ভাষা লুকানির মাঝে হাকিমর কুন হেকমত আছে। আল্লাহ আহকামুল হাকিমিনে কুনু রহস্য ভেদ রাখছইন, জন্তুর ভাষা আমরারে বুঝার সুযোগ দিছইন না। চাইস না ইখান, আল্লায় যেখান চাইছইন না, ইখান চাইস না, ক্ষতি অইবো। বলে, "জি না, আমি ইতা বুঝুর পাইয়ার না, আমার কুকুরর ভাষা আর মুরগার ভাষা দুইওটা হিকাও। আমারে আল্লার গেছে দোয়া করো, নবী অকলর দোয়া আল্লায় ফিরাইন না, আমার আর কিচ্ছু আমি চাই না, অউ কুকুরর আর মুরগর ভাষাটা আমি বুঝ পাইতাম।" একবার দুইবার বারবার বুঝানির বাদে যখন বুঝ মানে না, তখন হযরত মুসা আলাইহিস সালামে আল্লার কাছে দোয়া করলা, "আল্লাহ, আমার উম্মতে চায় মুরুগ আর কুকুরর ভাষা জ্ঞানটা পাইতো, তারে দান করি দেও।" আল্লাহ তো দয়াবান, দোয়া কবুল অইছে। ঘরর মধ্যে আইছে, এখন মুরগায় যখন ক ক করি আটে, মুরগা প্রায় সময় দেখইন যে আটিতে সময় ক ক ক ক করে, অউ একটা করে, তসবি পড়ে। অখান হে গফ করের, মাতের, অখান বুধবায়। কুত্তায়ও মাঝে মাঝে আপনার বেকুয়ায়, উয়া করে। অউ ইকনাইন আপনার মালিকে বুধবায়, কিতা মাতিত্রা মুরগায় আর কুত্তায় হে বুঝিলিছে, বুঝিলে। মুসা আলাইহিস সালামর দোয়ার বদৌলতে আল্লায় ই ক্ষমতা দিছইন, বুঝতো পারে। এখন আপনার অমিনতাই মতলব হাসিল করা তার উদ্দেশ্য, গোপনীয় রহস্য হাসিল করা তার উদ্দেশ্য। বানাইছে রুটি তিনখান, মুরগায়ও রুটি খায়, কুত্তায়ও রুটি খায়, রুটি খাওয়াই খাওয়াই মুরগার কুত্তার জীবন বাঁচাইয়া যায়। রুটি তিনখান বানাইয়া আপনার দিছে ডাটা ইটা মারিয়া দুইওজনর আগে, দুইওটায় কিন্তু একলগে খাইতা। দুইওটায় একলগে খায়, দুইওটার দুস্তি সম্পর্ক, যার কারণে একলগে খাওয়া দাওয়া করিয়া থাকে। আইজ ইটা মারি তিন রুটি দেওয়ার বাদেও মুরগায় লইয়া গাছর মধ্যে উঠি গেছে। কিছু মুরগায় উড়াল দিতা পারে, মুরুগ তো এক জাত নায়, ভিন্ন ভিন্ন নমুনার মুরুগ আছে। তার মাঝে বন মুরুগ যেটা, ইটা উড়াল বেশ দিতো পারে। আঁশ ভিন্ন নমুনার আছে, কিন্তু হরালি আঁশ যে উড়াল দিতো পারে তো। আপনার বন মুরগার উড়ালি তো অঞ্চলো বন নাই, দেখছো না? আমরা তুড়া তুড়া দেখছি, আমরার পার্শ্ববর্তী বন আছে, আগে যাইতাম। তো বন মুরগা খুব উড়াল দিতো পারে, পালিত মুরগা ইগু শিকারি কিছু উড়াল দেওয়া জানে, রুটি দেওয়া মাত্র লইয়া গাছর মধ্যে উঠছে। সারা জীবন দুইও বন্ধু একলগে খাইলাম, আইজ যদি একলা মালিকে দিতে সারা লইয়া যায় গিয়ে গিয়ে, তে যে পাইছে না তার বুরা লাগবো না নি? কুত্তায় বকা আরম্ভ করছে, খালি বক বক করের কুত্তায়। অর্থাৎ গালিয়ায় কুত্তায় আপনার মুরগারে গালিয়ার হিংসুক। আসলে এই দুইওটাও হিংসুক, কুকুরও হিংসুক, মুরগাও হিংসুক, দুইওটা হিংসুক। দুই মুরগা এক বাড়িত থাকলে দেখইন জানি আপনার দুইওটায় কি পরিমাণ হিংসা হিংসি করইন নি না? না। ও মুসলমান, দুইটা মুরগা এক বাড়ির মধ্যে থাকলে দেখতে ভালা লাগে, ব্যবহার তার ভালা লাগে, কিন্তু দারুণ মুরগা জুড়ার লড়াই দেখিয়া হারলে বড় বুরা লাগে। খালি লড়াই করে, খালি লড়াই করে। একলগে খাইন, একলগে চলইন, কিন্তু এগিয়ার ঘুরে হিংসানি বাদ দিন না। ঠিক তদ্রুপ অইয়া থাকলো কুত্তা দুইটা এক জাগার মাঝে থাকলে তারার মাঝে ওই ব্যতিক্রম থাকে। ই সিফত আমরার মাঝে আইতো বুলে না। দুই মুরগা এক জাগাত থাকতো পারে না, দুই বাঘ এক জাগাত থাকতো পারে না, দুই সাপ এক জাগাত থাকতো পারে না। বনি আদম দুই নায়, 2 কোটি নয়, 2000 কোটি নয়, 2 লক্ষ কোটি থাকলেও থাকতে অসুবিধা অয় না। দেখছো নি দুই সাপ কুনুদিন এখানো থাকতে, দুগু দুই গাতো? দুইটা দুই গাত চায়, দুই বাঘ এক কুফর মাঝে থাকতে দেখছো না, দুগু দুই জাগাত রইতো চায়। দুনিয়ার আপনার দুইটা মুরগা একটা জাগাত থাকলে লড়াই ছাড়া থাকে না, দুইটা কুকুর লড়াই ছাড়া থাকে না। মানুষ তুমি মুমিন যদি অইয়া থাকো, ঘরে বাড়িয়ে রাস্তায় ঘাটে সব জাগাত মুমিন একত্রিত অইয়া রইতে বেড়া লাগে না। একতা আছে মানুষর মাঝে, ইমানদারর মাঝে একতা আছে। ভাষা জ্ঞান তো হিকিলিছে কুত্তার বকা বুধবার, কুত্তায় মুরগারে গালিয়া, অত হিংসুক। যদি তুই আমারে আইজ উপাস রাখরে, যদি কুনু পাখি ধরতাম পারি, তা অইলে মজা বুধবাইবে, তোরে ছিড়িয়া খাইমু। মুরগায় কইলো, "ভাই সাব, গুসা করিও না, আমি রুটি তিনখান আইজ লইলিছি, এখান এখন খাইমু, এখান কাইল খাইমু, বাটে আমার আনছি। তুমি আইজ উপাস থাকলে কাইল খাওয়ার পথ আছে বুলে কিলা পাইমু।" আগামী কাইল মালিকর দেখরে নি ও সুন্দর উট এগু, অগু কাইল মরি যিবো। উট অগু কাইল মরবো। উট অগু মরার বাদে মালিকে টানিয়া নিয়া ফালাইবো, তখন আমি তো উটর মাংস খাই না, হাড্ডিও খাই না। তুই তো মাংস খাস, হাড্ডিও খাস। রুটি আমার ভবিষ্যতর লাগি রাখলাম, আর তোরে ভবিষ্যতর খবর জানাই দিলাম। আগামী কাইল উট অগু মরবো, মালিকে ফালাইবো, তোর 6 মাসর বুঝ অইযিবো, পেট ভরিয়া খাইবে। হে তো হুনের না নি? ভাষা জ্ঞান লইলিছে মালিকে, হুনের, হুনিয়া মুস্কুরি মুস্কুরি আসে। ওই তুমি আইজ খবর তো পাইলিছি, উট মরি যিতো গিয়া, তা অইলে মরবার আগে বেচিলিমু, ফালাইমু, দেখবায় নিয়া, ফালাইমু। হে মুস্কি মুস্কি আসের, ভাষা হিকায় কত লাভ অইছে। যদি ফিরিস্তা মানি মুরকার ভাষা হিকতাম না, তে ফিরিস্তার কথা হুনতাম না। ফিরিস্তায় কিতা গফ করিয়া গেছইন হুনতাম না। যার কারণে মুরকায় ফিরিস্তার গফ হুনছে, আমার উট অগু মরতো। আর হুনায় তো এখন মুরকায় গফ করের কুত্তার লাগি, আর আমি হুনিয়া হিকিলিছি। যার কারণে আগে নিয়া বাজারর মধ্যে বেচিলিতাম, আইজ নিয়া হে উট বেচিলিছে, লস অইছে নি? আমরা তো সবে দেখতে দেখিয়া লাভ অইছে, লস নাই। ও মুসলমান, সবে দেখতে দেখিয়া লাভ অইছে, বেটায় উট মরার খবর পাওয়ায় বেচিলিছে তো লাভ অইছে না? না লস অইছে? লাভ, পুঞ্জি বহাল অইছে। খিয়াল রাখিও মুসলমান, অউ যে বেচিয়া অইন্যর কাছে মরণর খবর পাইয়া অইন্যর কাছে বস্তুটা বেচিছে, হিগিয়ে তো ই মরার খবর জানে না, অত টেকা দি উট লইয়া নিয়া যখন বাদর দিন তার পুঞ্জি নষ্ট অইবো, মরি যিবো, আফসোস করবো নি না, না জানিয়া ঠগাইছে নি না? না। তাই সামনা সামান্য বাদশা দেখিয়া, লাভর দেখিয়া আপনার বন্ধন খাওয়া যাইও না। বন্ধন খাইলে কিচ্ছু অইবো? কিচ্ছু অয় না। আপনার সমিতির থাকি পয়সা লইলে কিতা অইলো? ইটা কুনু ইয়ে অইযায়নি? আমি তো আগে তওবা করিলিমু, মরার আগে তওবা করিলিমু, আর কিতা অইবো? তাই খিয়াল রাখিও, দিনর মন্দ আওয়ার বাদে কিচ্ছু কাম অয় না, মউতর ঘাটো জান লটকার বাদে আর তওবার সুযোগ হবে না। দরজা বন্ধ, বেউশি আইছে, মরণর সময় বেউশি আইছে, আর তওবার দরজা বন্ধ অইগেছে, শেষ। হুশ থাকতে করলে করিলিছলায়। যাউক তে আল্লার বন্দেগান, আইজ তো উট বেচিলিছে, বেচিয়া হে মনে মনে খুশ। কুত্তায় কইলো, "রে বা মুরকা, কাইল উপাস রাখলে কইলে উট মরবো, ইগু তো মালিকে বেচিলিলো। দেখা যাউক আইজ কিতা অয়।" ফিরিস্তা অকলে আইয়া গফ কররা, বাড়ির বলদ অগু আপনার কি বুলে আইজ মরতো, আগামী কাইল মরতো, বাড়ির আলর বলদ। মুরকায় হুনছে আইজও রুটি তিনখান মালিকে সামনে দিছে, দিতেউ মুরকায় জাফটা মারি লইয়া উঠি গেছে, তো উড়াল দেওয়া জানে, কুত্তায় পাইছইন না। কুত্তার রাগ তো আরো বাড়িছে, রাগ বাড়ি যাওয়ার কারণে আপনার আইজও চিল্লা চিল্লি গালাগালি কুত্তায় তার ভাষায় মুরকারে করে। মুরকায় বুঝাইতে গিয়া কইলো, "ভাই সাব, গুসা করিও না, আইজ মালিকর বলদ এগু আছে।" ফিরিস্তা অকলে আলোচনা করছইন, তার বলদ অগু মরি যিবো, বলদ মরলে তো নিয়া ফালানি লাগবো, তখন হাড্ডি মাংস খাইয়া পেট ভরবায়, আমি উপাস থাকা লাগবো। অতার লাগি ব্যবস্থা আমার করিয়া, তুমার পথ আছে। মালিকে হুনি আইজও মুস্কুরি মুস্কুরি আসের। ফিরিস্তার বা আপনার জন্তুর ভাষা হিকায় লাভ অইছে, বলদ মরবার আগে বেচিয়া যে লইলিমু লইলিছে, বেচিলিছে। আসের ভিতরে খুব খুশ, খুব খুশ। ও মুসলমান, 3 নম্বর দিন এখন তো ফিরিয়া রুটি দেওয়া অইতো, কুত্তার তো খালি গুসা বাড়ের আর মুরকায় খালি বুঝায়। 3 নম্বর দিন রুটি দিতেও তো দিয়া অপেক্ষা করের, আইজ কিতা কয় মুরকায় হুনিলাই। আইজ যখন রুটি দিছে, দেওয়ার বাদেও আপনার মুরকায় রুটি লইয়া উঠছে, আর কুত্তায় দাঁত কামড়ার আর জারতো পারের না, তো কইলো, "আইজ মারিয়া তোরে শেষ করমু, এ বাজু বল।" এ সোনা ভাই মারিস না, হি 2 দিন মালিকে আপনার কিলা বুধবাইয়া যে জন্তু আগে বেচিয়া ছাড়াইলিছে, সত্য কারিগুন মরণর টাইমে মরবা, তবে মালিকর আতো মরছইন না। আইজও আমি রুটি নিছি গি, আইজ মালিকর বাড়ি আই গেছে। আইজ শেষ বাড়ি অইয়া থাকলো মালিকর। ফিরিস্তা অকলে আলোচনা করছইন, আইজ মালিকর মউত অইযিবো, আইজ মালিক মরিযিবো। আর মালিক মরার বাদে মালিকর ওলি আওলাদে শিরনি করবা, নানান কিচ্ছু পড়বো, তুইন খাইয়া পেট ভরবে। চিন্তা করিস না, আইজকু মালিকর বাড়ি, উট কিবা বেচিয়া পুঞ্জি বাঁচাইছে, ভুকা রাখছে। বলদ বেচিয়া পুঞ্জি বাঁচাইছে, ভুকা রাখছে। আইজ মালিক তো আর কেউ লইতো নায়, হে মরাও লাগবো, তারে কেউ নিতো নায়। 2 দিন তো আসিছিল না নি? 2 দিন আসিছে, পুঞ্জি বাঁচিছে, ভাষা হিকায়। যেমনে তার মরার খবর হুনছে, এখন হকলতা আটাইয়া দৌড় মারছে মুসা আলাইহিস সালামর কাছে। গিয়া ফরমায়, "হুজুর, জন্তুর ভাষা হিকিয়া তো বিপদো পড়ছি, এখন উপায় নাই। বিগত 2 দিন পুঞ্জি বাঁচাইলিছলাম, উট মরার কথা আছিল, মরার আগে বেচিলাইছি। বলদ মরার খবর হুনিয়া মরার আগে বেচিয়া পুঞ্জি বাঁচাইলিছি। আইজ তো বলদর মালিকর বাড়ি আই গেছে, বাঁচার কুনু পথ নাই। এখন আপনে দোয়া করউক্কা, আল্লায় আমার হায়াত বাড়াই দিতা।" আল্লার নবী হযরতে মুসায় জানাইন, যখন তুমার কুনু জীবজন্তু মরে, আরে মালিকর উপরে বিপদ আইলে মুসিবতটা তার জন্তু, পালিত জন্তুর উপরে দি যায়। বেমার আইছে, ঘরর মুরুগ মরি গেছইন, আল্লারে গালিয়াইও না। হয়তো তুমি বা তুমার বাইচ্চাইন্তর মরণর আইয়া ইয়া আজিছিল। আল্লায় জানর উপরে দি আনছিল আর ধনর উপরে দি নিছে। আইছিল ঘরো, হয়তো তুমি মরতায়, আনা তুমার বাইচ্চা কাইচ্চা মরতা, আনো খানা আরো কে মরতো, আনো কুন মুসিবত আইতো। আল্লায় ওটা আড়াইয়া জন্তুর উপরে দি নিছে গিয়া। ঠিক তদ্রূপ যদি তুমার কুনু সয় সম্পদ নষ্ট অই যায়, ব্যতিক্রমী মাতর মধ্যে যাইও না, কারণ গ্রাম্য প্রবাদ বাক্য অইয়া থাকলো, জানর উপরে দি আইলে ধনর উপরে দি যায়। জমিন আপনার গাঙ্গে জমিন ভাঙ্গিয়া নিয়া ই বাজু ইয়ো চর বানাইলিছে, বাড়ি ভাঙ্গিয়া নিছে, গালিয়াইও না, হয়তো তুমার জান নেওয়ার সময় আছিল, মাটি নিয়া আল্লায় রেহাই দিলাইছে। ও মুসলমান, আল্লাহ আহকামুল হাকিমিনে যা করে হকমতর উপরে নির্ভরশীল। মানুষ মরতে কুনু সময় চায় না, খালি বাঁচিতো চায়, গেছে নি না? না। অতার লাগি মাত অইয়া থাকছে, ভাষা যে আমরা বিশ্ব জন্তুগুলার বুঝি না, বুঝিলাইলে আমরা কিন্তু অটোমেটিক আগে হুঁশিয়ার অই যিতাম, আগে হুঁশিয়ার অই যিতাম, আর ব্যতিক্রমীর মধ্যে যাইতো না, বাদ আমল, বালা আমল পরীক্ষা করা যাইতো না। এজন্য মউতরে আল্লায় লুকাইয়া রাখছে, জন্তুর ভাষারে লুকাইয়া রাখছে। ভাষা জন্তুর না জানলে তুমি তৈয়ার অইতে পারবায় না, আর নিজর মরণর খবর না জানলে তুমি গুনার মধ্যে যাইতে পারবায় না।